సినిమాల్లో ఇలా వెంకల్ని విడిచినప్పుడు వచ్చే సౌండ్ ని ఎలా రికార్డ్ చేస్తారో తెలుసా? ఇంకా రియల్ లైఫ్ లో జాంబీస్ అయితే ఉండవు, కానీ ఒక జాంబీ కడిచినప్పుడు వచ్చే సౌండ్ ని చేయడానికి ఒక వ్యక్తి చేత ఇలా టొమాటోని కొరికించి సౌండ్ ని రికార్డ్ చేస్తారు. ఇంకా వెంకల్ని విడిచినప్పుడు వచ్చే సౌండ్ ని చేయడానికి కూరగాయల్ని విడిచినప్పుడు వచ్చే సౌండ్ ని రికార్డ్ చేస్తారు. ఇంకా ఇలా సైఫై మూవీస్ లో ఎలక్ట్రిక్ గన్ సౌండ్ ని చేయడానికి ఒక వేపైన కొట్టినప్పుడు వచ్చే సౌండ్ ని రికార్డ్ చేస్తారు. ఇంకా ఫైనల్ గా బ్లూ వేల్ సౌండ్ ని చేయడానికి వాళ్ళు ఇలా డ్రమ్ పైన ఒక లైన్ లాగా గీస్తారు.